네, 이 제품 나인본 맥스인데요. 요거는 옵션 쇼바를 장착한 거죠. 근데 여기 사고로 앞에서 충격을 세게 받아가지고 이 부분이 휘어서 여기가 뭐 완전히 여기 붙어 있댔어요. 그래서 회전이 안 됐었죠. 이건 부품이 나오지 않는 관계로 다 분리해서 바로 잡고 용접 다시 해서 정상적으로 많이 이만큼 떨어지게 다 수리 완료했고요. 뭐 지저분한 거 청소 좀 해드렸습니다.